네, 학교 텃밭으로 나와봤습니다. 학교 텃밭은 우리 3학년 구역이 여긴데요. 이렇게 바뀌었어요. 네, 우리 땅속 식물, 땅속 생물, 동물 찾는 시간인데요. 땅속은 아니지만 땅 위 생물들 뭐가 있는지 볼까요? 우리 1학기 때 키웠던 케일인데요. 여기도 생물이 살고 있겠죠. 배추인나비, 애벌레가 살고 있을까요? 한번 볼까요? 자세히 보면 보일 것 같아요. 자, 선생님은 찾았습니다. 여기 노란색 알 보이죠? 배추인나비 알이 있었어요. 그러면은 이렇게 알도 있고 잎에 구멍이 송송송 나 있으니까 애벌레도 있을 거예요. 애벌레를 한번 찾아봅시다. 바로 옆에 이렇게 보이네요. 이렇게 여기 애벌레죠? 아주 투명해서 잘 안 보일 수도 있겠어요. 그리고 좀만 옆으로 갔더니 애벌레 큰 게 또 보입니다. 여기 있지요? 잘 살고 있었어요. 애벌레들이 아주 잘 살고 있죠. 그리고 그 옆에 잎으로도 가서 뒤를 들춰봤더니 여기에도 애벌레가 살고 있었어요. 어디냐고요? 잠깐만요. 보입니까? 보이죠? 보이죠? 애벌레 보이죠? 그냥 보면 안 보이지만 자세히 보면 다 보여요. 여기도 곤충이 지금 잎 위에 있어요. 자, 이번에 텃밭 땅을 한번 파보려고 했더니 저기 귀뚜라미 한 마리, 네, 귀뚜라미가 막 갑자기 튀어나와서 뛰쳐나갔고요. 그냥 땅 파보지도 않아도 이렇게 벌레들이 기어가고 있는 게 보이죠. 그리고 가만히 귀 기울여 보니까 여기 텃밭에 사는 곤충들이 내는 소리를 들을 수가 있었어요. 여러분에게도 들릴까요? 한번 땅을 파볼게요. 네, 땅을 팠더니 엄청나게 많은 또 곤충들이 보였어요. 잡았습니다. 선생님 잡았습니다. 지금 잡은 게 뭘까요? 네, 잡았죠? 네. 이렇게 풀을 조금만 걷어봐도 공벌레랑 개미들을 엄청 많이 볼 수가 있었어요. 이렇게 요런 날 나오면 달팽이도 잘 보여요. 자, 여러분, 오늘 촉촉한 이렇게 날씨에는 곤충들을 발견하기가 매우 좋아요. 곤충들이 아닐 수도 있겠네요. 지렁이도 있을 수 있으니까. 한번 수업 끝나고 나와서 한번 둘러보는 거 어때요? 여러분, 아파트 화단 그럴 때. 자, 오늘의 학교 텃밭이었습니다. 학교 오면 직접 관찰해 볼게요.